시도 때도 없이 기침한다면 이렇게 한번 해보세요. 오늘은 기침 환자가 오셨는데요. 기침이 끊이지 않는다고 약 좀 달라고 하셨어요. 기침약은 종류가 정말 많습니다. 왜냐하면 그 증상이 정말 다양하기 때문입니다. 이건 유튜브 영상으로 만들었는데요. 댓글에 기침 적어주시면 영상 보내드릴게요. 기침약을 사러 오시면 꼭 하는 질문이 하나 있는데요. 기침 소리가 어떤가요? 가래 끓는 소리가 나나요? 마른 기침인가요? 가래 끓는 소리가 난다면 가래를 삭히는 약을, 마른 기침이라면 기침을 억제하는 약을 드립니다.